ঐতিহ্যবাহী ফেঞ্চুগঞ্জ উপজেলায় একের পর এক শুধু চুরি হচ্ছে। আজকে ফেঞ্চুগঞ্জ উপজেলার মাইজগাঁও ইউনিয়নের 1 নম্বর ওয়ার্ডের কাপ্তান মিয়া এবং আজাদ মিয়ার বাড়ি, পালবাড়ি পয়েন্ট থেকে একটু সামনে, তাদের বাড়ি প্রায় ঘন্টা খানিকের জন্য ফাঁকা পেয়ে চোরের হানায় সমস্ত কিছু হারিয়ে তারা এখন নিঃস্ব হয়ে গেছে। আজকে সন্ধ্যা 7টা থেকে প্রায় 8টার দিকে এই চোরগুলো এখানে হানা দেয়। তারা বাড়ি থেকে একটু বেড়ানোর জন্য চলে গিয়েছিলেন মাইজগাঁও ইউনিয়নের 5 নম্বর ওয়ার্ডের ফকিরপাড়া গ্রামে তাদের বোনের বাড়িতে। এই ঘন্টা খানেক সময়ের ভিতরে চোররা কিন্তু সব কিছু এখান থেকে লুটপাট করে নিয়ে যায়। বিস্তারিত আপনারা দেখবেন সিলেট গতি 24-এর বাকি ভিডিওতে। আসসালামু আলাইকুম। ও দেউক্কা, ও টিনর ইয়ো বায়দি ফাঁকেদি ঢুকিয়া মিস্ত্রির উপরে লামি উঠছে, ইয়োর উপরে, ও বেগর উপরে ফাড়া দিয়া, ফাড়ার দাগ আছে, ও দেউক্কা, ফাড়া দিয়া বেগর ইয়ো ফাটিছে, ও পর্যন্ত ফাড়ার দাগ, স্যান্ডেলর বালু টালু রইছে। বুঝছেন? হ্যাঁ, বুঝছেন? ও দেউক্কা, ডয়ার ভাঙছে, ইগু চাবি আছিল, ইয়ো করা চাবিটা, ও ইয়ো করিয়া, ইগু লাগিও থাকে, ও চিনি। চাবি লাগাইল রই গেছিল গি, ও হিসাবে ইগু আর ইয়ে অইছে না। ও ডয়ারর ভিতরে, ও রুমালর ভিতরে টেকা আছিল, 11,060 টেকা দোকানর পয়সা আমার, বুঝছেন নি? ওগুর ভিতরে ও রুমাল দি বান্ধিয়া থইয়া গেছি 2টার সময়, বুঝছেন নি? কাপড় চোপড় ওই দেউক্কা ফালাইছে সব, ও ডয়ারর কাপড় মনে হয় নিছে, ও ডয়ারর সব তাবা করি লাইছে, ও তারা আউলাইছে, ওই দেউক্কা সব আউলাই ইয়ে করছে, দলা করছে আউলাই। আর এগু থেকে? বুঝছেন নি? এগু থেকে আর কিছু নিছে না? না, এগুর ভিতরে আমার কিচ্ছু নিছে না, খালি শুধু একটা কম্বল আড়াইল আছিল, কম্বল নিছে না। আর ও দেউক্কা ব্যাগ এগুন কিতা করলা? ব্যাগ সব, ও ব্যাগর ভিতরে আছিল আপনার চেইন, বুঝছেন নি? এগু নাই। ও ব্যাগর ছোট একটা ব্যাগ আছিল, ওগুর লগে আরেকটা ব্যাগ আছে। ও কালা একটা ব্যাগ আছে, ওগুর ভিতরে আছিল আপনার রিং দুইটা, চুড়ি দুকচাই আর চেইন একচাই, বুঝছেন নি? কিতার চেইন? স্বর্ণর চেইন। আর? আমার ওয়াইফর, বুঝছেন নি? ওগুন তো লগে দেউক্কা আছিল। ইগুন রইছে, ইগুন ইমিটেশন। ইমিটেশন ইগুন রইছে, আর ইগুন সব নিছে গি আপনার। ও রুমাল দি ইয়ো বান্ধা আছিল, টিস্যুর মাঝে ফেঁসে আছিল চেইন, বুঝছেন নি? এখন আপনি কিতা কইবা তে আর? আমি এখন কিতা কইমু, আমার তো, আমি কিতা কইতাম, অন্তত আমার সন্ধ্যাবেলা যে আমার ঘরটা চুরি করিয়া লইয়া গেল গিয়া, কিতা কওয়ার আছে, কউক্কা চাইন, কিতা কইতাম, বুঝছেন নি? ওগুনতাও নিছে গিয়া, বুঝছেন নি? আর স্বর্ণ নিছে, আতর বালা দুকচা না কিতা? চুড়ি দুকচা, চুড়ি, বালা নাই না, চুড়ি আপনার। জি ভাই, আর? চুড়ি আর কানর দুল দুইটা আর চেইন আছে। চেইন আছে। আপনি চুরর কিতা চাইন? চুরর বিচার চাই, চুর চাই, চুর কেগুন ই এলাকাত ইতা কররা, ওগুনতর চেহারা দেখতাম চাইয়ার। ওগুনতর দরকার। চেয়ারম্যান মেম্বার অকলর কাছে অনুরোধ করিয়ার, দয়া করি ওগুনতারে বার করতা, ওগুনতা কেগুন, কার ফুয়াইন। বুঝছেন নি? ও দেউক্কা, আপনে বালা টেকে দেউক্কা, টিনরে ইয়ে করিয়া অফিসে আমার চাচার ঘর ভাই মাইজাজনর একটা লিন্টার আছে, ও লিন্টারর উপরে দি ফাড়া দিয়া হে উঠিয়া, ও টিনর উপরে দি উঠিয়া ঘরর ভিতরে ঢুকছে। আমার তালার জাগাত তালা রইছে। আমি তালা খুলছি, খুলিয়া হরুমর বাত্তি জ্বালাইছি। আনুমানিক 8:30টা বাজে আমি আইছি। এশার নামাজ শেষ অইছে আর আমি আইছি। আইয়া তালা খুলছি, তালার জাগাত তালা রইছে। এখন হঠাৎ করি আমার চউখ পড়ছে ও বায়দি, আমার লাইটর বায়দি, আমার লাইট আছিল অফ টিভির উপরে আপনার। ও দেউক্কা আমার চার্জার লাগাইল রইছে। ও দেউক্কা চার্জার লাগাইল রইছে, আমার লাইট অন, আমি শিকারর লাগি আমার সম্বন্ধীকর ডয়ার খুলিয়া গিয়া লন্ডনির ইয়ত থাকি আমি লাইট আনছি। তাইন শখ করি আনি লাইট থইয়া গেছইন, ও লাইট আমি লইয়া আইছি। পরশু দিন গিয়া আমার ওই ভাই লগর ভাইরে লইয়া গিয়া। আমারও লাইটটা নিছে, চার্জার রইছে জাগাত। হো, ওগুত আছিল ছোট্ট একটা লাইট লাগাইল, হাওটা নিছে গি। হো সাইড, লাইট দুইটা। হো সাইডর যে ডয়ার আছিল, সব ডয়ার আমিও তুলছি একটু আগে আপনার, ইতা সব মাটিত ফালাই দিছে। আমারও বিছনা টিছনা যা আছিল সব ইতা ইয়ে করি লিছে, আউলাই লিছে, সব ওই দেউক্কা। ইতা সব খোলা আছিল। কথাটা, ও লাইটগুন গিয়া আমি তারে লইয়া গিয়া আনছি আপনার মুন্সিবাজার থাকি, আমার সম্বন্ধী ডয়ার খুলিয়া, বুঝছেন নি? সব তাউলা মারা করা আপনার। ওটা ডয়ার ওটা সব খোলা আছিল, ইতা সব। বুঝছেন নি? মেম্বার ইয়ে করউক্কা। বিসমিল্লাহির রহমানির রহিম। সম্মানিত এলাকাবাসী, আসসালামু আলাইকুম। আমরার কচুয়া বড় নোয়াটিলা নিবাসী আজাদ ভাইর বাড়ি আমি 8:30, 9টার দিকে ফোন পাইছি, আজাদ ভাই কইছইন তান বাড়ি চুরি অইছে, আইছি। এর দেখলাম যে চুরির যে ঘটনাটা, ঘরর টিনর হেরেদি বাড়িত ঢুকিয়া, বাড়িত কেউ আছলা না তারা অবশ্যই, হেরেদি ঢুকিয়া আইয়া তান তালা লাগাইল আছিল চাবি, ডয়ার থাকি টেকা 11,000 কত, আর সোনার চেইন একচা, চুড়ি দুকচা, আর কানর দুল দুইটা। যেভাবে নিছে আর লাইট দুইটা। ই চুর যেভাবে নিছে, এলাকা আমার যতটুকু সম্ভব যে এলাকারও জানাশোনা চুর আছে যে ইনো আয় যায়। যেভাবে চুরি করছে, ই যেটা ঘরর যে জিওর উপরে দরজা, জিও চালর সাইডর মানে একটা গ্যাপ আছে, গ্যাপটা দেখা চুর ছাড়া অন্য কেউ নাই। আমার বিশ্বাস যে যেউ চুরি করছে, দেখা জান্ডা সান্ডা চুরেউ চুরি করছে। তো আমার অগু প্রশাসনর দৃষ্টি আকর্ষণ করছি আমরা। আমার এলাকাত এর আগেও গেছে কিছুদিন আগে পালবাড়ি বসি, শাহজালাল মার্কেটর বসি বিল্ডিংর ভিতরে যে কারেন্টর তার প্রায় অউলিয়া তিন চাইরবার চুরি অইছে, প্রশাসনরে জানানি অইছে। প্রায় 80,000 টেকার তার। এরপরে নেয়ার স্যার বাড়ি এদিন মোটরর যে তার আছে, আর ওটাও নিছে। এভাবে বিভিন্ন সময় চুরি চুরটামি অইতেছে। ফকিরপাড়া মামুন ভাইর বাড়ি, ইলা সুটন চেয়ারম্যান বাতিজার, আমার এলাকার ও যে গরিব আত্তর আলী বেটার দোকান, এরপরে তার পাশর দোকান অইলো যে আহমদ ভাই সাবর ফুয়ার দোকান। এভাবে চুরি অইতেছে। কদিন আগে আমরা বড়াউটর করিম ভাইর দোকান, যা আছে সব নিছে গিয়া। আমার মাঝগাঁও ইউনিয়নর চেয়ারম্যান সাব দিনরে রাইত, রাইতে দিন কররা, আমারে লইয়া দুই দিন রাইত 1টা 1:30টা পর্যন্ত ঘুরাইছইন, কিন্তু আমরা চুর পাইয়ার না। চুরে আমরারে ফর দেয়, আর পুলিশর লগেও চুরর এটা আমি জানিও যে ড্রাইভার এগু আছে, কিতা নাম এগুর, ও যে কিউ ড্রাইভার ওগু যে শুনছি আমি পুলিশর গাড়িত থাকে, তারার লগে থাকে। হেও আমার যত বিশ্বাস হল যে তথ্য দে। তো আমি আশা করি যে যেলা হোক চুরগুইনতা ধরার ব্যবস্থা করউক, প্রশাসনর দৃষ্টি আকর্ষণ করছি। আর আমরা এলাকার যতটুকু সহযোগিতা লাগে আমরা পাইবা। আমার এলাকার চুর হোক আর যে কোনো চুর হোক, চুর চুরউ। এই আশায় প্রত্যাশা ব্যক্ত করি শেষ করলাম। আসসালামু আলাইকুম। গেছে অনুরোধ আমার, এই চুর তুমিতাইন বার করিয়া ধরো, আমরার আমল করার নাই, আমরা চলতাম পারিয়ার না বিছনাত পড়াত। আমার ইয়ং ভাইয়াইন্তর গেছে অনুরোধ, ভাই, ভাতিজা, চাচা, হকলর গেছে অনুরোধ, আপনারা চেষ্টা করলে ধরতা পারবা। আইজ আমার ঘরো হামাইছে, কাইল আপনার ঘরো হামাইবো। অউ বিল্ডিংর সারা তার তারা নিছে গিয়া। ইটা এমন কুনু জাতর এমন এক অবস্থা, আমরা এখান কলা রাখিয়া খাইতাম পারিয়ার না। আমার এক সপ্তাহ আগে নিছে অউ অন থাকি বাড়ির একবারে উঠানো থাকিয়া কলার ছড়ি। আইজ পরশু দিন নিছে গিয়া আপনার অউ লামা থাকি আরেক ছড়ি। এক জোড়া কলা যদি এক জোড়া পুষ্ট হয়, হে তার কাটিয়া নেয় গিয়া। যেমন তেও ইতা লাগাইছে।